겉으로 봤을 때 되게 멀쩡한데요? 예, 멀쩡해요. 근데 연기하고 제거 아, 그것 때문에 바꾸려고 하는 거지. 이렇게 열 때, 네, 아, 그러네요. 지금도 막 난리네. 예, 예. 불을 안 떼는데도, 아, 여기 이제 이렇게 연기하고 먼지하고 재 때문에 냄새. 냄새. 자, 이제 연통까지 완벽하게 이제 설치가 끝났습니다. 자, 네, 연기가 안에서 많이 나긴 하는데 안으로 빨려 네, 들어가는데 아니, 빨려 들어가네. 좀 나무도 이제 한꺼번에 많이 넣을 수가 있고. 아, 예, 예. 점화기는 어때요? 토치 한 번만 딱 하면 이렇게 불도 잘 붙고, 좋은 게 나네. 연기 안 나고, 냄새 안 나고. 그래서 좋네요. 익산에 와서 난로 교체를 하러 왔습니다. 여기 이제 가정집인데요. 여기도 원래 난로가 있는데 교체하는 겁니다. 13년 된 난로인데 아니 겉으로 봤을 때 되게 멀쩡한데요? 예, 멀쩡해요. 근데 제가 네. 연기하고 제거 아, 그것 때문에 바꾸려고 하는 거지. 불 이렇게 나무 들 때요. 예, 예. 열 때 이제 요렇게 빼면 이거 열어봐도 되나요? 예, 불 안 폈어요. 이렇게 열 때, 예, 아, 그러네요. 지금도 막 난리네. 예, 예. 불을 안 떼는데도, 아, 여기 이제 이렇게 연기하고 먼지하고 재 때문에 냄새. 냄새. 그러면 사실 때는 얼마 주고 사셨어요? 500 연통까지 해갖고 600만 원 정도 들었어요. 꽤 오래 쓰셨는데도 그래도 튼튼해 보이긴 하네요. 예, 예. 근데 이제 문제는 연기 먼지. 연기 먼지 냄새. 자, 이제 본격적으로 교체 작업을 해보겠습니다. 또 제가 많이 쌓이는 구조예요. 현재 전면은. 아, 여긴 재가 많네요. 짧으니까. 아, 짧아서. 쓰시는 게 아니라. 자, 이제 화목난로 교체하겠습니다. 하나, 둘. 거의 된 것 같거든? 센터 한번 진짜. 자, 이제 연통까지 완벽하게 이제 설치가 끝났습니다. 자, 바깥에 연통도 지금 짧기 때문에 더 한 1m 정도 더 높여야, 자, 이제 안에서 연기가 바깥으로 잘 빠져나갑니다. 그래서 이게 하나를 1m를 더 이제 연장하는 작업까지 실시했습니다. 바깥으로 나눈 난로 연통이 되게 두꺼운 거라, 자, 교체하기가 만만치가 않은 데다가 이렇게 눈까지 많이 내리고 있습니다. 자, 연통 교체가 완료가 됐습니다. 자, 하얀망 상처이야. 이렇게 차까지에 불만 붙으면 여기에 이렇게만 붙어도 확 타요. 자, 연기가 이렇게 나는데 안으로 이게 빨려 들어갑니다. 지금 연기는 나는데 바깥으로 잘 나오지가 않고 안쪽으로 이렇게. 네. 요거의 이제 장점은 연기, 먼지, 냄새가 안 난다는 게 큰 장점이고, 자, 이렇게 거울이 커서 또 불멍하기도 참 좋습니다. 그리고 또 하나 장점이 불 붙이기가 너무 편하다는 거.
선생님 어떠세요? 이렇게 바꿨는데. 아우 좋네요. 예, 한번 열어보세요. 연기가 나는지. 예, 연기가 안에서 많이 나긴 하는데 안으로 빨려 네, 들어가는데. 아니 빨려 들어가네. 저 나무도 이제 한꺼번에 많이 넣을 수가 있고. 예예. 점화기는 어때요? 토치 한 번만 딱 하면 이렇게. 불도 잘 붙고 좋은 게 나는 연기 안 나고 냄새 안 나고 그래서 좋네요. 아, 예, 감사합니다. 이것도 돌보 나무 큰 놈들도 집었어. 예, 큰 나무 넣으셔도 돼요. 그러니까. 그 넣으시고 이제 불 조절하시면은 네. 계속 타는 거죠. 자, 이렇게 교체가 잘 마무리됐습니다. 야.